재채기가 왜 이렇게 계속 나오는지, 코가 간질간질한 이유 혹시 알고 계신가요? 아침에 일어나면 목이 칼칼하고 괜히 컨디션도 안 좋고요. 그래서 오늘은 기숙사 매트리스 청소를 하러 다녀왔습니다. 과연 매트리스 안에는 먼지가 얼마나 숨어 있을까요? 앞, 뒤, 옆 보이는 곳만 하는 게 아니라 꼼꼼하게 하나하나 작업하다 보면 어느 순간 눈에 띄는 이 장면. 이게 다 매트리스에서 나온 거라고요? 싶을 만큼 쌓인 먼지들 어때요? 이제 그냥 넘기기엔 좀 그렇죠?